신기하게 생겼다. 부대찌개 면. 오늘 계속 연기 먹었더니 눈이 빨갛다. 오, 보였다. 이제 우리 약간 힐링하자. 그래서 오, 힐링 못해. 잠깐만, 이거 어떡해. 나무 탄다. 시즌 3. 아, 얘를 여기다 놔둬야겠다. 여기 끝에? 끝에다가. 저쪽에 실까? 출발합시다. 가자. 예쁘다. 구름이 몽실몽실. 구름이 몽실몽실. 왜? 부끄러워. 부끄러워. 몽실몽실. 클라우드 말고 약간 몽실몽실 영어로 뭐야? 클린. 몽실몽실 영어로 클린이야? 길 있어. 오. 이쁘다. 완전 저 산골짜기 안에 이것만 있네 진짜. 저희가 지금 도착을 했습니다. 이 큰 캠핑장에 단 세 팀이 와 있어요. 네, 딱 세 팀 있대요. 완전 좋다. 그 저희 쪽에는 저희 라인 아무도 없어서 더 개꿀. 아무도 없어. 들어가 보자. 가보자. 이게 밤에 그건가 보다. 불멍. 불멍한다. 불 보면서 멍 때리는 거. 어. 화로. 여기다가 나중에 우리가 고기도 구워 먹고 고구마도 넣어놓고 맛있는 거 많이 먹을 거지롱. 탁 열면 갑자기 벌레 두둑 튀어나올까 봐 무서워잖아. 똑똑똑 해야지. 벌레 없어. 가보자. 뭐야? 우와. 오나 일로? 온다. 무서워. 이거 물면 어떡해? 냥 먹을 거 조금 이따가 줄게. 기다려. 앉아. 손. 무서워. 네. 나한테 했어. 나 착해. 들어올래? 안에 이렇게 돼 있구나. 안에 나름 냉장고도 있네. 뭐야? 불. 불. 한번 켜보자. 오. 밝다. 의자. 이게 바깥에 앉는 의자. 냉장고도 시원해. 이 장도 있다. 우와. 식기도 다 있네. 오, 냄비스. 나름 다 있긴 다 있네. 올라가도 되는 거야. 가볼게. 갑자기 벌레 떨어지면 어떡해? 나 아까 전에 오늘 수업 듣다가 벌레 나와서 소리 질렀는데. 다른 사람 들었어? 못 들었어. 근데 다 닫혀 있는데? 열고 들어가는 거구나. 벌레 못 들어가게? 우와, 신기하게 생겼다. 안에 되게 아늑한 다락방 같아. 여기서 고스톱 치면 재밌겠다. 예? 난 안 치는데 난 원카드. 우와, 생각보다 좋아. 나 이런 거 갖는 로망 있었어. 고스톱? 응, 아니. 침대네? 이거 봐. 우와, 근데 생각보다 되게 잘 돼 있다. 아늑해서 좋아. 어떻게 만들었지 이거? 안에 벌써 벌레 들어갔어. 여기 안에. 날아다녀? 파리 같은 애들. 나 잡아줄까? 파리야, 파리. 나 벌레 잡는 거 있어. 뭐? 이 배드민턴처럼 내가 잡아줄게. 예? 잡을 수 있어. 어떻게 잡아? 저기 테이블 위에 2마리나 있어. 없어졌어. 나오지 마. 벌이 있어 앞에? 아까 그 볼이 계속 줘. 나와도 돼. 나와도 돼? 이 밤에 마시멜로를 구워 먹고 싶다 그래서 이거 사왔고요. 그다음 또 이런 핫초코. 이건 뭐지? 소스붓. 소스붓은 저희가 또 이렇게 닭꼬치를 사왔습니다. 닭꼬치에 소스를 바르고 제가 또 조개구이가 먹고 싶다. 조개 싸게 6,000원. 이거는 양고기 소스. 가희가 좋아하는 오징어. 거기다 조그만 고추장. 그리고 구워 먹을 버섯. 생각보다 고기는 별로 없다 우리가.
맞아. 고기는 그거 하나야. 단백질이 없어 우리 집에. 그러네. 괜찮아. 야채들이 많으니까. 우리 양치 사러 가자. 양치 사고 싶어. 칫솔이 없나요? 응, 칫솔 양치 하고 싶어. 칫솔 사러 갑시다. 가자. 고! 칫솔을 사러 뛰어가는 너를 찍었어. 푸식푸식송이야. 뭐라고? 푸식푸식송. 못 들었지? 못 들었어. 이거 할 때 푸식푸식 해야 돼. 푸식푸식. 예? 빨리 양치하러 가자. 여기 아까 떡볶이 먹어서 입 불났단 말이야. 떡볶이 먹어 영상에 안 찍었다고. 불나네 불났어. 힘들어. 신났다 가요. 힘들어. 아이고 힘들다. 하지만 난 굴하지 않지. 왜냐면 나는 근데 너무 힘들어. 내려올 때 푸식푸식송 하면 신날 것 같아. 이랬는데 지갑 없으면 대박. 있다. I have a 지갑. 근데 여기 고양이가 있어가지고 또 저희가 양우미를 그냥 못 지나치잖아요. 그래서 양의 밥도 샀어요. 양밥, 양밥. 조심해. 왜 저럴까요? 장을 받았으니 나는 양복- 쉬겠다. 예? 아이고 좋다. 지금은 양고기를 잠들 시간. 예? 양고기를 일단 꺼내봅시다. 어딨지? 그 냉장고. 이거? 양고기스. 진짜 단단하다. 그래도 괜찮나? 할 수 없어. 얘는 이렇게 태어난 애야. 기다려. 너는 안 돼. 이때 뜯는기고. 어떻게 하냐면 이 양고기가 뜯겨 있거든요. 안 뜯겨 있네요. 쥐 뜯어야지. 하고 손은 안 씻었어요. 괜찮아요. 괜찮아요. 오! 리로리로. 으아! 약간 양 냄새 나. 쯔란 냄새 나는데 이미? 예? 양고기 냄새인가 이게? 특유의? 그냥 손으로 만질게요. 이렇게 하면 한 군데 2개씩 올릴 수 있겠지? 짭짭. 이 눈을 지금. 짜잔. 브러쉬. 붓으로 이제 얘를 따서 야옹이로부터 보호하자. 얼마나 해? 나도 한 번도 안 먹었어. 됐다. 재밌어. 예? 재밌어 이거. 왜 난 나의 느낌은 이게 맞아. 좋아. 느낌 들어가는 거야. 맞아. 요리는 필링이야. 지금 이 순간 양고기처럼. 예? 맛있겠지. 캠핑 와서 양고기 해보는 사람 많으실까? 해보신 분? 검색하니까 한 4만 분 정도 계시던데. 안 되겠다. 이거 모양이 지그재그가 낫겠다. 근데 이 붓은 1호라고 나온 붓이 아니잖아 원래. 신난다. 오빠도 해볼래? 완전 재밌는데 이거. 나? 응. 재밌으면 양보해야지. 뭐라고? 재밌으면 양보해야지. 진짜 짜증나. 근데 많이 뿌린다고 좋은 게 아니면 어떡하지? 그러게. 올리브유 맛만 나는 거 아니야? 그러니까 그냥 잠깐 얘를 뭐라 해야 되지? 좀 윤기 도는 정도로만 발라야 되는 거지 원래는. 그러게. 우리는 거의 지금 니스칠을 해놨는데. 저도 어떻게 하는지 몰라. 이거를 이대로 어디 넣어놓지? 지금 여기 놔두면 고양이가 먹을 것 같은데? 진짜 내가 봐도. 트렁크에 넣어놓을까? 예? 좋아. 트렁크 수. 다음은. 예? 왜요? 다음은 뭐야? 등받이 어디 갔어? 손 조심. 아래구나. 거꾸로 비키는 거구나. 예? 아니 갑자기 떨어져서 놀랐어. 근데 이거 소금 뿌려야 되는 거 아니야? 양고기에? 좀 가서 뿌려놓자. 어딨지? 트렁크 숙성실. 트렁크 숙성실. 약간 이를 벌리는 스타일. 확 뿌려. 소금 왜 뿌려 이거를? 나도 몰라. 그럼 뿌리지 말자. 조심. 떨어뜨리면 레전드 인정? 인정. 라게노. 좀 잘 뿌린다. 이제 조절 좀 잘하는 것 같아. 굉장히 당황했지. 좋아. 다음은
수저 주셨거든요. 어떻게 하면 해 오빠가 내가 찍어줄게. 알았어. 같이 하자. 나도 해보고 싶어. 궁금해. 아 눈이 왜 이래 따갑노? 요새 왜 이렇게 눈이 따갑노? 다른 집 볼게요. 나 오늘 머리가 포인트인데. 그게 중요한 거 수저 중요하다고. 스 찍어줄게. 몰라 이거 아래 까는 거 같은데? 오 깔아봐. 그거 들고 깔아야 되는 거 아니야? 이거? 그 밑에 까는 건가? 뭐가 맞는 걸까? 일단 깔자. 이? 왜? 아 그렇게 까는 거야? 아닌가? 올려. 아닌가? 몰라. 해봐. 그럼 저 아래 불 어떻게 붙여? 어디다 불 붙이는 건데? 여기 중간에 이 안에 붙이고 올릴까? 놔둬라. 그래. 이제 이거 붓는 거야. 우와. 된 건가? 불이 안 붙는데? 손을 한 번 더 불칠할까? 좋아. 다 붙는다 일단. 바보. 오빠는 열심히 불하고 있어요. 오 됐어. 자작자작 하는 소리 나. 우와. 불꽃놀이보다 더 멋있다. 와 저희가 야채를 씻고 왔는데 불이 완전 살아났어요. 이 조개구이 올려볼까? 조개구이 먼저 올리자. 조개를 올려보겠습니다. 조개 4개. 상차리고 있을게. 오빠는 구이 담당, 나는 이제 옆에 상차림 담당. 감자. 내가 아까 하려고 한 게 오빠 아까 마늘 다 씻었지? 그럼 나는 마늘 참기름장을 만들겠어. 근데 여기 영희들 뭐 못 먹었나 봐. 말랐어 다. 편집문 씨 뭐 하시는 거? 부대찌개 끓는 법. 물은 끓고 있어요 지금. 근데 부대찌개 물이 이렇게 적게 들어가? 예? 이게 750이라고? 아니야. 많은 거 조금 많다. 아, 못 믿겠지 오빠를. 왜 계속 넣는 거지? 짜잔! 쌍추도 다 씻었어. 아니 깻잎. 근데 우리 조개랑 양고기 아니야? 응. 근데 양고기도 깻잎이랑 먹나? 근데 고기 5개밖에 없잖아. 5대. 삼겹살을 사왔어야 되나? 그냥 뭘 많이 샀는데 생각은 안 하고 다 샀다. 삼겹살 이 앞에 사올까 그래? 팔아? 가자. 삼겹살을 사왔습니다. 딱 한 줄 사왔어요. 왜냐면 우린 먹을 게 많기 때문에. 일단 1차는 가볍게 조개로 시작하겠어. 그래서 조개들이 점점 입을 열고 있어요. 그러네. 맛있겠지? 조개 입녀는 주면? 응. 얘네를 얼마나 우리가 오랫동안 기다렸는데. 근데 원래 이렇게 하는 게 아닌가? 얘네들이 약간 건조해졌어. 벌셔지만 먹으면 돼. 아 진짜? 그럼 빨리 먹자. 찌개. 저는 찌개를 끓였거든요. 이거 약간 흑사 영상에서는 무슨 설악산 대피소 느낌이야. 와 맛있겠다. 진짜 맛있겠다. 햇반도 해왔습니다. 찌기네. 이게 고마 캠핑 아이가. 아 뜨거. 조개 입을 열고 있어요. 조개구이를 한번 먹어봅시다. 조개구이 맛있어. 참기름 찍어 먹어봐. 나 와사비 안 먹어봐야지. 와사비가 약간 색깔이 좀 이상하다. 참기름 이거? 응응. 뜨겁나? 뜨겁지는 않아 딱히. 오 마이 굿니스. 맛있지? 맛있지? 와, 저 조개구이 진짜 맛있는데? 그러니까 생각보다 되게 잘 익었어. 카메라 놔놓고 먹어. 이 조개 하나 잡아줘. 잡아줄까? 자, 한 손으로 하니까 어렵다. 내가 뜯어줄게. 한대 뜨거. 안 뜨거. 아따. 예? 다음은 양고기. 우리의 메인 요리라고 볼 수 있지. 딴따다다다 딴따다다다. 와우. 불타오르네. 오, 약간 진짜 어디 무슨 바비큐 하러 온 것 같아. 쫙 뒤집어서 얘를 또 이렇게 뒤집어서 얘를 이렇게 해서 여기다 옮기면 와우, 완벽 그 자체. 약간 이거 알지? 양꼬치집 가면 흔들리는 거. 부대찌개 더 먹어보자. 응? 아 맞 부대찌개 먹어. 부대찌개 면. 오 약간 뭐 여기 진짜 설악산 같은데?
진짜 아. 대피소 같지 않아? 아. 와 면. 와 이거 밤에 보시는 분이 큰일 났다. 맛있어. 진짜 맛있다. 아, 약간 캠핑의 맛이 이런 건가? 너무 잘 익었는데? 와우. 우와. 와. 양갈비. Yeah, I'm ready. You too, you too? You too, you too? You too, you too? 가져서 먹으면 돼 이제. 진짜? 응. Oh my goodness. 바람이 분다. 바람이 분다. 왜냐면 양갈비가 도착했기 때문이지. Let's party time. 일단 버섯으로 일단 중간에 까심. 좀 맛있어? 오늘 춤춘다. 인사한다 인사. 삐리삐리뿡. 양갈비 타임이라 놓고 그걸 왜 드시죠? 네? 이래 잡고 먹어? 좋아. 이렇게 잡아봅시다. 안 뜨겁겠지? 딴따라단딴딴 같이 크로스. 우와. 진짜 맛있겠다. 잘 먹겠습니다. 일단 한 입 먼저 뭐 뜯을게 내가. 맛있어? 여기가 바로 우즈베키스탄인가? 예? 진짜 우즈베키스탄 맞나 근데? 완전 맛있는데? 누린내 하나도 안 나. 우즈베키스탄 맛나지? ጭ란. 맛있어. 고기가 약간 질긴데 우리 아까 잘 잡았나봐. 잘 재웠다. 끝에도 여물게 뜯어 먹어야 되는 거 알지? 맛있다. 다음은 삼겹살. 와, 기름. 그 지방 보면 진짜 맛있지. 방금 내가 같이 녹는 줄 알았어. 예? 아. 잘 먹네 가요이. 맛있어. 젖병 먹어? 바로 먹네. 다음 삼겹살. 먹어보자. 죽일걸? 그래? 익었어? 익었어. 많이 익었어. 깻잎 등장. 빰빰빰빰빰빰빰빰. 삐롱삐롱삐롱삐롱삐롱삐롱. 일단 고기를 하나 올리고 이 마늘을 올리고. 마늘 다 안 익었는데 안돼. 너는 나의 바보, 넌 나의 비타민, 얼굴을 채워준. 얼굴을 채워준? 뭐지? 기억이 안 나. 여기다가 이제 김치 하나를 올리고. 이게 부대찌개거든요. 허르르르는 왜 하는 거야? 맛있으니까. 마늘 안 넣었어. 마늘 안 넣었어? 응. 늦게 입 들어갔대. 물론 안쪽은 안 넣었어. 뭔가 할 게 없을 줄 알았는데 아, 요리하다 보니까 시간이 다 가네. 다 가네. 해가 졌네 지금. 그러니까 이렇게 깜깜해졌을 때 우리가 밥 먹고 있을 거란 생각을 못했어. 제가 너무 추워서 장작에 불을 지피기로 했습니다. 장작 어떻게 하는 거지? 이렇게 해서 일단 하나씩 장갑. 무거워? 안 무겁잖아. 무거워. 거짓말. 진짜 무거워 근데. 오빠가 드는데 내가 버틴다고? 예? 그럼 말도 안 돼. 이거 열어. Love is an open door. 소리가 웅장했어. 할머니. 아이고. 관절 다치시겠어요. 아이고, 깜짝 놀랐네. 아이고. 으아. 하나씩 옮겨서 넣어? 이거 할까?
이렇게 원래 한 몇 개 싸? 나는 몰라. 우리 할머니 아궁이 떼는 거 보면 한 이 정도만 넣을까 일단? 나가는 가스. 엉덩이 왜 그래? 오빠가 해라 나 못하겠다. 오빠가 해라 나 못하겠다. 어떻게 했어? 야, 너무 힘들다 얘는. 자랑 나랑 안 맞다. 우리 할아버지 대단하네. 아이고. 오빠가 한다고 뭐가 다를 것 같아? 몰라, 모양은 좀. 불이 안 붙는 원인이 뭐였죠? 바람이었습니다. 그래서 지금 제 눈가 바꿨어요. 가영이가 박쥐를 하고 있습니다. 여기 나가라. 붙었어. 나와봐. 나. 우와, 장작이다. 너의 말이 맞았어. 대박. 역시 불쏘시개가 필요하다니까. 너 오빠 말도 맞는 것 같은데? 네? 종이만 붙은 것 같은데? 그러네. 헐. 다 꺼뒀어? 응. 아, 뭐야 이게? 뭐지? 나무에 다시 해줘 봐봐. 저 안에 조금 남아있긴 한데. 됐어. 너가 다시 맞고 내가 하는 거야. 카메라 좀 놓을게. 이게 한 손으로 못하고. 응. 이 장작 이거 불량이야. 안 해. 안 해. 안 해. 마시멜로 어떡해 우리? 물어보자. 옆집 가가지고. 새로운 방법을 찾았어요. 옆집한테 자문을 여쭤보니까 자문을 하니까 이 박스를 많이 이용하면 된대요. 종이 박스를 재활용장에서 구해왔습니다. 구해왔습니다. 나 박스 왜 안 타? 물 먹었나? 이쪽 다 박스 타버렸는데? 다시 박스. 고생이 많으시네요. 아 힘들어 이거 언제 타? 탄다. 그렇게 드디어 타는 거 맞나? 우리 부싯돌 가요이 선생. 네, 제가 장작 22년간 장작만 태워왔는데 말이죠. 이 불은 참말로 안 붙는 불입니다. 아무래도 물이 많이 먹었었나 봐요. 지금 잘 탄다. 대박. 대박. 뭐라고 계시죠? 아니 불도 붙였으니까 평소에 안 해본 이 마시멜로 구이를 먹어봐야지. 정말 잘 구워지길 바라면 혹시 모르니까 집게로 잡고 하자. 타는 거 아이가? 던져. 안 돼. 와, 이건 마지막 분명히 화형식인데? 보였다. 아, 탔다. 이게 뭐야? 뭐야? 블랙 에디션이야? 냄새는 좋은데. 아이 정말. 아 가운데 이건 맛있겠다. 좀 반대쪽까지만 꺾자. 5개 중에 하나 먹을 수 있는 거야? 응. 아이, 맛있겠다. 더맨더머 보는 것 같아. 맛있겠다. 됐다. 됐다. 아이, 먹어보자 이제. 잠깐 불 달아놓고. 됐다. 먹어보자 오빠. 궁금하지? 일단 제일 첫 번째 거 못 먹겠고. 오! 맛있어? 진짜로? 나 안에 건 별론데. 먹어봐요, 세 번째 거. 맞지? 아니 무슨 맛이야? 와 이거 싹싹 진짜 맛있다. 까꿍. 이제는 마시멜로를 구워서 초콜릿이랑 먹을 거야. 마시멜로, 초콜릿 마시멜로. 조금씩 하자. 왜냐면 방금 전에 탔거든. 혼자 하다가. 됐어.
이렇게 했거든? 얘를 이제 이 초콜릿에다가 윙 부터한데? 윙 이렇게 해서 먹으면 이제 칼로리 폭탄. 냠냠냠냠 맛있겠지? 맛있어? 맛있어. 연기 연기 너무 괜찮아? 매워. 일로 빨리. 너무 매워. 너무 매워. 띵띵 또로띵띵 띠로띵띵 띠로띵띵 1, 2, 3 1, 2, 3 1, 2, 3 뭐야? 와 근데 꼬치 맛있겠다. 완전 잘 구웠다니. 뭘? 마시멜로. 맞지? 마시멜로우 진짜 그냥 마시멜로우 솜사탕보다 더 잘 먹는 것 달콤해서 같아. 너무 좋아. 예. 내가 마시멜로우 장인이다. 마치 청소기처럼 생겼고 매콤 소스를 묻혔다가 데리야끼를 묻히면 매울 거야. 이거를 이렇게 잘 뜯었어 아주. 연기. 캠핑은 연기와의 싸움인 것 같아. 아, 방금 눈과 코가 한꺼번에 마셨어. อุ๊? 깜짝 놀랐네. 이 진짜 솔직히 말해서 웬만한 닭꼬치집보다 맛있다. 나의 정성이 들어갔거든. 이게 오늘 나의 3 콤보. 이걸 먹고 나면 또 마시멜로 내가 자랑해줄게. 보여? 안 보이지? 먹자. 오늘 끊임없이 먹네. 캠핑 원래 이런 거야? 그니까 먹기밖에 안 한 것 같은데. 여러분 먹고 요리하다 보면 시간이 후딱 가요. 맞아. 캠핑이 원래 이런 건가요? 약간 힐링 느낌 아니야? 요리 프로 같은데 이거? 먹는다. 응. 짠. 짠. 오. 대박. 와. 잘 만들었다. 찌른에 찍어 먹어야지. 오, 그럼 진짜 맛있겠다. 뜨거. 아 뜨거. 예? 찍어 먹어봐, 강아. 맛있어? 아 뜨거. 아 뜨거. 먹어. 찌른에 찍으면 양꼬치 맞나? 아니 날개 달린 양. 이제 우리 약간 힐링하자. 그래서 오 힐링 못해. 잠깐만 이거 어떡해. 나무 탄다. 나무가. 뭐 하시는 거죠? 추워. 이러시면 안 됩니다. 이러지 마요. 우와. 그 뭐? 가쁜 반지랑 팔찌자랑. 가희가 만들었대요. 예? 와야 와. 내가 재해석한 와. 붙어있으니까 따뜻하다. 맞지? 펭귄이 그래서 붙어 있는 거야. 왜 이렇게 붙어 있는지 알아? 이렇게 나눠 있으면 오빠의 열을 내가 뺏어올 수 있거든. 예? 호랄랄랄랄라. 내 귀 나온다 귀. 호랄랄랄랄랄라. 마이 귀. 호랄랄랄랄라. 오늘 계속 연기 먹었더니 눈이 빨갛다. 괜찮아, 난 괜찮아, 난 괜찮아. 그러니까 힐링 맞다 힐링. 약간 연기 냄새 맡는 힐링. 예? 눈이 고통받고 눈 고통 코일링. 여러분도 캠핑을 한번쯤 해보시는데 고글을 들고 오세요. 고글 필수입니다. 눈이 너무 매워요. 하지 마세요. 하지 마세요. 약간 지금 그거 같다. 갓 구조된 사람. 조나단. 라라라라라라라라라라라라라. 아, 우리 쫀득이도 구워 먹어야 되는데. 오징어도 있어. 오징어는 다음에 집 가서 먹을까? 그래서 너무 많이 먹었어 오늘. 배불러 죽을 것 같아. 왜 말해? 눈 좀 감고 있자. 잠깐 꺼. 뭐 하세요? 지금 헐린 듯이 이 맛있는 친구를 굽고 있어. 쫀디기야? 쫀딕스. 불 줬다 장작에다 하고 싶으면 다 타버렸다. 딩다딩다딩도동. 오! 잘 익었어. 맛있겠지.
아, 뜨거. 뜨거. 오 맛있어. 소리는 맛있어 보인다. 맛있어? 이렇게. 네모난 침대에서 일어나 눈을 떠보면